আমার মায়, বইনে জামাই, তারা সব সামনে দি খাইরা, খাইরা সারা জীবন। দেড় 2 লাখ ওর উপরে, নাম্বার 1। 2 নম্বর, এফটিআর আমার বাপর প্রচুর লাখ লাখ টাকা আছিল, বইনে ভাঙ্গিয়া ইগু তাই জামাইরে, রাইট, আমার শরম করে ও উঠরারে গাড়ি কিনিয়া আমারে খুয়াইছে, কিনা দেওয়াইছে। 3 নম্বর, বড় বাজারর জাগা, রাইট? আমি খুব মাইন্ড করিয়ার, মাইন্ড করিয়ার না যেন আপনে কইরা আমি রেন্ট কালেকশন করিয়ার। না, রেন্ট আপনে কইছেন, না, পিছন না, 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 জাস্ট ওয়েট। না, না, কিন্তু 50,000 যার, এনামে 2 লাখ বিদ্যুৎ বিল ফালাইয়া গেছইন। একটা আমারে কইন না কেন রেন্ট কালেকশন? আমি কালেকশন করিয়ার না। কালেকশন মানে আমি নিয়ার, আমি নিয়ার না। একটা ইগু পয়সা যায় বিলর উপরে, কারণ তারা সবটা খরচ করছে। আমি যদি দেই কালেকশন করি, আমার পকেটে রাখে, ও গিয়া খোয়া যায় কালেকশন। সো আমি কিচ্ছু কালেকশন করিয়ার না, কিচ্ছু কালেকশন করিয়ার না। কিন্তু বড় বাজারর জাগা কিলান আমার মিনাই, আমার বইনর নামে আইজকু। অগু কেউ যায় না কেনে, গনাত যায় না কেনে, তারা প্রায় মনে হয় কোটি টাকা মারিয়া খাই দিছে আমরারে ফালাইয়া। আর 2004-ও যেবলা ও রুমো আমার বাপর লাশ পায়, আইসর উপরে, বলে, "কিতা কোরআন শরীফ পড়ো?" না উত্তরাধিকারা, না সম্পত্তি খানো, সব চাচাইন আছলা। এখন আমি ধরিয়া রাখিয়া সব পরিবার, দুইও ভাইদি, বাপর আর মার, তারা জড়িত হইয়া সারা তারা আমার বাপরে, আমার পুরা বিশ্বাস, আমার বাপরে মার্ডার করাইছে। সো আমি জানো নি, খালি পয়সা, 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 রেন্টর কালেকশন, সবে চউখ দেও, এনাম, পারভিন, রোশনারা চৌধুরী, তুমি তাইন কত খাইছো? তুমি না খালি কইরায়, ইয়াসমিন চৌধুরী হ্যাপিয়ে বলে খার, রাইট? তাই তো খালি অগাস্ট মাসো আইছে। ইগু আমার বাসা এখন, আমি অ্যানাউন্স করলাইয়ার। হুনউক্কা, আমারে দেওয়া অইছে না। সারা জীবন তারা কোটি কোটি টাকা মারিয়া গেছে গি। লন্ডন থাকি বাংলাদেশ, ই বাসা আমার অংশ, ইগু আমার দখলে, ইগু ইনো কেউ আইতা পারতা নায়, ইগু আমার বাসা। হুনরায়নি? ইগু বাসা, রাইট? আমি আমার বাপে তৈরি করছি। যে জাগাত আমার বাপর শত্রুর লগে মায় মামলা করিলাইছইন, বইনি জামাই, ভাই, বইনাইন, ই বাসা, জাস্ট বাসার কথা কইলাই। ও যেন আমার একটা অংশ পাইনি, নি না পাই না? পাইনি, নি না পাই না? একটা পাইনি, ইয়েস। সো ও ক্ষেত্রে ই বাসা এখন আমার। আর ই বাসা আমি কেউরে, কোনো ভাই বোনরে আমি জাগা দিতাম না ই বাসার মাঝে, কারণ ইগু আমার অংশ দখলে একটা আমি নিছি গি। শেষ। কারণ যে জাগাত ভদ্রভাবে আমি কইছি বলে, "দেও, আমরা সমাধান হওয়া দিছ না।" এখন ই বাসা আমার ফুরিয়ার আসামি হইয়া, পেইন্টর রঙ্গ লাগি আজি রইতে হইব, তাই রইতে হইব জাগাত। আমার বাপ যেবলা মারা যাইন, তাইন প্রচুর সম্পত্তি বা অ্যাসেট বা ব্যাংক অ্যাকাউন্ট থইয়া গেছইন লন্ডন থাকি এবং সিলেট বাংলাদেশর মাধ্যমে। বাংলাদেশো আম্বরখানা যে সম্পত্তির উপরে আমারে দেখরা আমি বই থাকছি। এটা আম্বরখানা দর্শন দেউড়ি এরিয়া, অর্থাৎ মানে খুব মেইন রোডর লগেউ বাসাটা। ইয়া, ইয়া, ইয়া। সামনে দি মনে হয় সাত আট দোকান আছে, you know, হার্ডওয়্যারর পিছনে ব্যাচেলার বা বাসা ইউনিট আছে, আর বাসা আছে। সো এখানে কত ডেসিমেল জায়গা এই সারাউন্ডিং এরিয়াতে আপনার? 60, 60 decimal. Decimal. Decimal জায়গা। কিনছইন মনে হয় 66। 66 ইয়ার ডেসিমেল। ওকে। কিন্তু একটা রাস্তা কাটিয়া মনে হয় এখন 60 ডেসিমেল। সো ও 60 ডেসিমেল অইলো অনো, আর আমারে কইছে প্রত্যেক ডেসিমেল মনে হয় 20 থাকি 35 লাখ। সো কোটি কোটি টাকা, রাইট? তারপরে আলীনগর বিয়ানীবাজার সিলেটর মাঝে। আপনার আব্বার মেইন বাড়ি ওখানে? অয়, অয়। তান জন্ম, তান কিনার জাগা আছে। এখন আমার বোধহয় কয়েকটা কিয়ার, আমি আসলে জানি না। This is অইলো সমস্যা, এনআরবির আমরা বিদেশ, আমরা আসলে জানি। লন্ডন থইয়া গেছলা একটা বাসা কোটি কোটি টাকার, তারপরে এখনো আছে একটা, হেষে ইগু বিক্রি অই গেছে, ভাইয়ে বিক্রি করছে। আর তারপরে এখন একটা লন্ডনর রেস্টুরেন্ট আর তিন বেডরুমর ফ্ল্যাট একলগে, এক সম্পত্তি, খুব সম্মানী জাগাত আছে। একটাও কোটি কোটি টাকার মালিক, কিন্তু একটা আমার ভাইয়ে চুরি করিয়া নিছে গি। আর কিতা রইলো, মরবার সময় তাইন FDR account, FDR, fixed deposit, তাইন রাখিয়া গেছলা, ব্যাংক অ্যাকাউন্ট, আর ও বড় বাজার, আম্বরখানা বড় বাজার। আম্বরখানা বড় বাজার, তান পয়সা দিয়া কিনছলা একটা জাগা, কিন্তু ইগুর রেজিস্টার অইছে না। এখন ওটাও আর ই এখানে কয় ডেসিমেল জায়গা কিংবা কত টাকা? I don't know, I think 5-6, maybe, I don't know. পুরা জানা বেশি, বেশি নাই। বাট ই জাগা আমার বইনে চুরি করিয়া আর মিনা, আমার এক চাচার বইন, তাইন সাইয়দ রফিকুল হকরে বিয়া করছইন, তারা দুইজনে কাম করিয়া আমার বইনে পাইলিছে, কারণ ই জাগা অইলো আমার বনি জামাই এনামুল হক চৌধুরীর বাফর কিনার সম্পত্তির পিছনে। সো এখন এনামুল হক যে লাকি, তাইন বহুত সম্পত্তির মালিক অই গেছইন। পিছন থাকি প্রায় 50,000 আয়, একটা অগাস্ট থাকি, 8 তারিখ প্রত্যেক August, September, October, November আমি কালেকশন করি, কিন্তু আমার পকেটো যায় না, একটা হেষে আমি খরচ করিয়া আর এনাম বনি জামাই দখলো আছলা ই বাসাত, বিদ্যুৎ বিল দেওয়া অয়, মানষর চাকরি পয়সা, বুঝছইন নি, গ্যাস, মানে মেইনটেনেন্স যেটা। মেইনটেনেন্স, আমার পকেটে না। তো ও যেন তারা কর, আমি বলে ফাইয়া। আর ও করিয়া, আর যেটা স্পেয়ার রয়, কোনোদিন সব জানো নি গরিবরে দেয়। নেক্সট, সামনে দি দোকান আইন, ইতা সবটা আমার পরিবার, আমারে কইছে, আমার মা ভাই বইনে সারা বাড়া নিরা। আর ইনো প্রায় 1 লাখ, 1.5 লাখর লাখান উঠে। কিন্তু তারা একটা খার আর খাইছে 2004 থাকি 2022 পর্যন্ত। আর ও 12 থাকি 15, 3 বছর লাগি আমি আইয়া একটা সিস্টেম করিয়া অঙ্ক দিয়া সবরে কইয়া কইছি বলে, "ইতা বন্ধ করো।" আর ও গিয়া একটা আমার এনজিও একটা তৈরি করিয়া বাবার নামে একটা বেতন ওখান সবর খরচ কাটাইয়া তারা পাইতো, এনজিও করিবে। কিন্তু বুঝরা নি, 2004 থাকি 22 পর্যন্ত সারা আমার বইন, বনি জামাই, আমার ভাই, আমার মাই খাইরা। আর আমরা মেয়েদের, আমরার কিচ্ছু নাই। এর মাঝে আমার ভাইর ই সম্পত্তি 60 ডেসিমেল দেখাইছি না, আসলে দেখানি উচিত। এসএই ফরসাদ নকল করিয়া তারা সবটা আমার ভাইর নামে গেছে গি। আমি আইছি, আমি আসলে আরো কারণে, দুই একটা কারণে। আমি জানি না যেন ইলান ই সিচুয়েশন অইব। আর নাইলে আমি কিতা বুঝিয়া আইলাম মনে নানি। আমার ফুরিরে আনা এখানে। আর আমি তা বুঝি না। আমার ফুরির 21 বছর অনুষ্ঠান। তাই কইছে বলে বাংলাদেশ করতো। 2 নম্বর আমি আইছি জিডি, একটা সেক্স ক্রাইম আমার উপরে অইছিল 1900, ওটা রিপোর্ট করবার লাগি। আর 3 নম্বর লাভ দেশ। লাভ দেশ যেন আমি প্রতিষ্ঠান চালাই। যদি একটু ফারা হইতে হোক, লাভ দেশ, আমি অইলাম একটা রেজিস্টার্ড লাইসেন্স, 10 বছর আমি করিয়ার। এটা একটা business company. ইয়ে, রেজিস্টার্ড, কিন্তু আমি ওটার কারণে বাংলাদেশ প্রায় আই। বুঝছি। আমি আই না সম্পত্তির লাগি, রাইট? ওটা চালাইবার লাগি, কারণ আমি বহুত মাল নেই। আর এটা বিজনেস বাংলাদেশ প্লাস ইংল্যান্ড। আর আমি খুব প্রাউড বাংলাদেশ। আর ওই দেখো, আমার মহিলা তারা সব রানা প্লাজা ভিকটিমরে লইয়া কাজ করি। সো, যেবলা আমি আইছি জুলাই 7 তারিখ, মার্ক করউক্কা। আমার অলরেডি খানো আইছে, এর 1 বছর আগে, করোনার সময় তো সারা প্লেন উন কিচ্ছু চলের না, লকডাউন, ভাইরাস তো, গ্লোবাল প্যান্ডেমিক। আমার অলরেডি আমার প্রায় বাবার মরার পর থাকি গরিবে আমারে অত ফোন করি আমারে অভিযোগ দিবা আমার পরিবারর উপরে। ইতা যদি তে হুনতা, ইতা কান্দিবা। কিন্তু আমারে কইছে, ও বারইছে ফোনি আমার মার বাগনি। তাই বলে কান্দাত থাকে। ফোনি তাইর নাম, আসল নাম আমি চিনি না। তাই বাড়ি রনিখাইল, তাই আমার মামার ঘরর বইন, তাই কালেকশন আছিল। আর তাই আর এনাম আমার বনি জামাই। হে, আমি 2 বছর আগে হুনছি, হঠাৎ করি মানষে ফোন করিয়া, এক কইতাম না হে, কারণ তারা ডরায়, ওকে? কারণ করে কই আমরা কিবা মার্ডার অই যাইব, যে অবস্থা তোমারে কররা, করছইন। আমরা নাম দিতে রাজি নাই। এনাম ফোনি, আরোগো আছে ফয়সল করি আমার একটা বাগনা, হি ফয়সল নাই, আমার চাচা ঘরর ভাই বারো পাওয়ার, ফয়সল আহমদ, রাইট? আমার এক চাচার ঘরর বনির ছেলে, তারা তিনজন আর নূর কালেকশন করাত আছিল, পিছনে সামনে থাকি, আস্তা তারা নিছে। সব কালেকশন করিয়া টেকাগুলা কিতা করতা? আর হেষে কালেকশন করিয়া আমারে কইছে, এনামে পিছনে খাইছে, আর সামনে দি, ও, আমার মার নামে, বনির নামে, এনামর বউর নামে, আর মিন্টু আমার ভাইর নামে ডিপোজিট আছে অ্যাকাউন্ট। আর ই অ্যাকাউন্টর প্রমাণ আমার আছে। তাইন তাইন খাইরা। আর ও যেন তাইন তাইন খাইরা, আমি কিচ্ছু জানি না।